บอสโจถึงกับสตัน เมื่ออุ๋งอิ๋งพูดคำนี้ออกมา อีหล่าน้อยอุ๋งอิ๋งเว้าหยังบอสโจจั่งค่อยหยุดชะงัก ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง แฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ ก่อนสิมาเว้าฮอดจอดถึงเรื่องราวของอีหล่าน้อยอุ๋งอิ๋ง เว้าประโยคหยังบอสโจถึงได้สตัน มื้อนี้คิวการคิวงานสาวน้อยเพชรบ้านแพง หลังจากแสดงที่บ้านหนองซั่งไพรเนาะ ตำบลปะโค อำเภอกุดจับ จังหวัดอุดรธานี มื้อแลงนี้ครับพี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ พี่น้องตำบลหนองบัว อำเภอโกสุมพิสัย บ้านหนองผือ ตำบลหนองบัว อำเภอโกสุมพิสัย จังหวัดมหาสารคาม พบพ้อกันกับสาวน้อยเพชรบ้านแพงเต็มระบบ นำโดยศิลปินผู้นำทีมงานครับ หล่าน้อยอุ๋งอิ๋งเพชรบ้านแพง ศิลปินที่พี่น้องมิตรหมอแคน แฟนหมอลำต่างเฝ้ารอคอย สร้างปรากฏการณ์ใหม่ๆ ให้เกิดกับวงการหมอลำ ให้เกิดกับวงการวงของสาวน้อยเพชรบ้านแพง คิวการคิวงาน เจ้าภาพเจ้าการเจ้างาน จะจัดงานครั้งใดต้องโทรมาหาครับ ว่าว่างบ่มื้อนี้ แต่กี้แต่ก่อนแล่นหาเจ้าภาพไปเซ็นสัญญาตามบ้านนั่นบ้านนี่เนาะ ตั้งแต่อีหล่าน้อยอุ๋งอิ๋งเข้ามา เจ้าภาพต้องโทรมาหาสาวน้อยเพชรบ้านแพงครับ เพื่ออยากจะได้คิวการคิวงานไปฉลองบุญบ้าน บ่ว่าจะเป็นบุญงานประจำปี บุญผ้าป่า บุญกฐิน บุญลอยกระทง งานลอยกระทงต่างๆ อีกมากมายครับ มหรสพที่สินำหมอร้องหมอลำไปเสพไปงาน ยุคสมัยเปลี่ยนแปลงไป เมื่ออุ๋งอิ๋งเข้ามา เฮ็ดให้พ่อโจยิ้มร่า สดใสขึ้นกว่าเดิมหลายครับพี่น้อง ก่อนหน้าอีหล่าน้อยอุ๋งอิ๋งสิเข้ามานี่ บอสโจหน้าดำคร่ำเครียด บ่ว่าจะเป็นคิวงานคิวการ บ่ว่าจะเป็นพระเอกนางเอก ขยับขยาย โยกย้ายถ่ายเท เฮ็ดให้บอสโจนี่หนักหัวอึ้ง วางแผนแนวใดในการจะนำชูวงนี่ให้เดินไปได้ แต่พัดได้หล่าน้อยอุ๋งอิ๋งเข้ามาครับ บอสโจยิ้มแย้มแจ่มใส เบาหัวไปเยอะ สำหรับคิวการคิวงานสาวน้อยเพชรบ้านแพง จองข้ามปี 2-3 ปีครับพี่น้อง นั่นคือสาวน้อยมหัศจรรย์ สมกับที่แม่สุภาพหรือย่าสุภาพ ว่าตั้งวงมานี่ เพื่อหล่าน้อยอุ๋งอิ๋งโดยเฉพาะ นั่นเป็นเรื่องที่อัศจรรย์พันลึก ที่บ่มีไผคาดคิดขึ้นมาก่อนว่าสาวน้อยอยู่ที่ใด จวบจนหล่าน้อยอุ๋งอิ๋งเข้ามาจั่งรู้ว่านี่คือสาวน้อยเพชรบ้านแพงของจริงของแท้ เอาไปฟังครับพี่น้อง หล่าน้อยอุ๋งอิ๋งเว้าหยังบอสโจจึงได้สตันไปสักพักหนึ่ง ว่าอิหยังก่อลูก เพลงอิหยังก่อ ดนตรีมันคือเป่าวุ้นจิ้นเลยจ้ะ ดนตรีเพลงไทยว่าเบิ่งเป่าวุ้นจิ้นไปเลย เว้าบัดเจ้าของเกิดทันเนาะ นั่นก็ได้ ดนตรีมันคือเป่าวุ้นจิ้นแหมล่ะ เคยเบิ่ง ว่า นั่นก็คือคำเว้าคำจาของหล่าน้อยอุ๋งอิ๋ง อยู่ในห้องอัด เมื่อได้ฟังเสียงดนตรีเพลงประกอบภาพยนตร์คายอ้อ หล่าน้อยเว้าออกมา ดนตรีมันคือเพลงประกอบไอ้หนังเรื่องเป่าวุ้นจิ้นแท้ บอสโจเลยว่า ปานเว้าปานว่าเจ้าของเกิดทัน นั่นคือความเว้าความจาของหล่าน้อยอุ๋งอิ๋งครับ พี่น้องคิดบ่ เด็กน้อยรุ่นราวคราวเดียวกับหล่าน้อยอุ๋งอิ๋งนี่ รู้หรือไม่ เป่าบุญจิ้นคือใคร แล้วได้เคยเบิ่งหนังเป่าบุญจิ้นบ่ ผมว่าหายากครับ เด็กน้อยรุ่นราวคราวเดียวกับหล้าน้อยอุ๋งอิ๋ง จะไปดูหนังเป่าวุ้นจิ้น ถึงแม้ว่าจะมียูทูบก็ตาม หาได้ยากครับ ที่เด็กน้อยรุ่นราวคราวเดียวกันกับหล้าน้อยอุ๋งอิ๋งจะไปสนใจละครหรือหนังแบบนั้น นั่นคือสิ่งที่น่าสนใจครับ หลายคนบอกว่า โอ้ย ผู้เฒ่าโบราณเอ้ย บางคนก็ไปคอมเมนต์ว่า ยุคนี้มันยุคยูทูบ ใช่ครับ ยุคยูทูบ แต่คิดเอาครับ รุ่นราวคราวเดียวกับหล้าน้อยอุ๋งอิ๋ง จะมีใครสนใจเป่าวุ้นจิ้น นั่นเป็นเรื่องที่น่าคิดครับ ว่าหล้าน้อยอุ๋งอิ๋งเคยเบิ่ง เป่าวุ้นจิ้นก็สิมาในปีสัก 30 กว่าๆ แม่นบ่ครับ ประมาณ 35 36 นี่แหละ ถ้าบ่ผิดเพี้ยนนะครับ ถ้าจำข้อมูลเพี้ยนก็ขออภัย ก็น่าสิเป็นในเรื่องราวในช่วงนี้ นั่นแหละครับ ความอัศจรรย์พันลึกของหล้าน้อยอุ๋งอิ๋ง เว้าออกมาแต่ละเทื่อนี่จะสร้างความอัศจรรย์ในแต่ละมื้อแต่ละเว็น จะสร้างให้ผู้คนที่อยู่รอบข้างมีความสุข มีเสียงหัวเราะ ขนาดไปอัดเพลงมาได้ครับ มาหลังเวทีก็ยังได้มาเว้าใส่ไมค์ เช็คไมค์ของเพิ่น มิตรหมอแคนแฟนหมอลำได้ยินเสียงข้างหน้าครูหล้าน้อยมาแล้ว พร้อมที่อยากเบิ่งหล้าน้อย เมื่อพ่อยุทธประกาศถึงหล้าน้อยอุ๋งอิ๋ง เห็นบ่ครับ เสียงเฮตึม เสียงเฮนี่ผมว่าดังกว่าทุกเทื่อครับ เมื่อประกาศชื่อหล้าน้อยอุ๋งอิ๋งออกแล้ว นี่คือความอัศจรรย์ครับ สมกับเป็นสาวน้อยมหัศจรรย์ตัวจริง เสียงจริงจากสาวน้อยเพชรบ้านแพง เทพีแห่งโชคลาภ เทพีแห่งความสำเร็จ เทพีแห่งความสุข รวมตัวกันอยู่ในนี้เบิดครับ สำหรับหล้าน้อยอุ๋งอิ๋ง ไม่มีใคร ถ้าได้อยู่ใกล้ไม่หลงรักนาง ด้วยความเป็นตาฮัก ด้วยความเป็นตาแพง มิตรหมอแคนแฟนหมอลำจึงได้สนับสนุน ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงครับพี่น้อง อยู่ดีมีแฮงสู่ผู้สู่คน พ้อกันคลิปหน้า สบายดีครับผม